శంషాబాద్ నమస్తే. నేను ఈ రోజు మీకోసం శంషాబాద్ కు సంబంధించిన పద్మశాలి అమ్మాయిని తీసుకొచ్చిన రెండవ సంబంధం అమ్మాయిని తీసుకొచ్చిన. అమ్మాయి డేట్ ఆఫ్ బర్త్ 6/4/1988. అమ్మాయి ఎత్తు 5 ఫీట్లు ఉంటారు. ఎడ్యుకేషన్ డిగ్రీ మాత్రమే చేశారు. ఈ అమ్మాయికి 2021 సంవత్సరంలో మ్యారేజ్ అయింది. డైవర్స్ కూడా వెంటనే అయింది. మరి పిల్లలు లేరు. మరి వీళ్ళు ఎట్లా చూస్తున్నారంటే హైదరాబాద్ లో ఎక్కడైనా పర్వాలేదు, శంషాబాద్ దగ్గర షాద్నగర్ అయినా, జడ్చర్ల అయినా, మహబూబ్ నగర్ అయినా, గద్వాల్ అయినా పర్వాలేదు, అబ్బాయి మంచోడై మంచిగా చూసుకుని అబ్బాయి కోసం చూస్తున్నారు. కాబట్టి ఎవరైనా పద్మశాలిలో రెండవ సంబంధం అమ్మాయి కోసం చూస్తున్నారా అయితే ఇంకెందుకు ఆలస్యం, వెంటనే వచ్చేయండి తెలుగు రేఖ మ్యారేజ్ బ్యూరోకి. ప్రతిరోజు పద్మశాలి రెండవ సంబంధం అబ్బాయిల గురించి వినాలనుకుంటున్నారా, చూడాలనుకుంటున్నారా అయితే తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఛానల్ ని వెంటనే సబ్స్క్రైబ్ చేసుకోండి. మరి తెలుగు రేఖ మ్యారేజ్ బ్యూరో ఉండగా మీకు టెన్షన్ ఎందుకు దండగా? ప్రతిరోజు ప్రతినిత్యం మీకోసం మేము పనిచేస్తున్నాం కాబట్టి పద్మశాలి కులస్తులందరూ మాకు సపోర్ట్ చేస్తారని నేను కోరుకుంటున్నా. మరి మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, దయచేసి గంట కొట్టండి.